ވަގު މީހެއްސާ ހުންތާދެ އަވަސް ކުރޭ. އޭ، ކޮ، އަނެ. ވަޢަލައިކުމުއްސަލާމް. ހުސެން، ގާދިރު، ޒުބޭރު. މިއަދު ތި ހުރިހާ ބޭފުޅުން ކޯޓަށް ހާޒިރު ކުރެވުނީ، ކޯޓަށް ހުށަހެޅިފައިވާ މައްސަލަޔަކާ ގުޅިގެން އެ މައްސަލަ ބެލުމަށް. އިއްޒަތްތެރި ގާޒީ، އަނެއްކާ ކޮން މައްސަލައެއްތޯ؟ އެއީ ބޮޑުފެންވަޅުގޭ ޢަބްދުﷲ ގާސިމްގެ ދަރި މުބީނާ ގާސިމް އިއްޔެ ހަވީރު ޓިއުޝަން ނިންމާފަ ގެޔަށް ދިޔަ މަގުމަތީގަ އޭނާގެ ބޮލުގައި ޒިނޭގެ ތުހުމަތު އެޅުވުމުން އެ މައްސަލަ ބެލުމަށް. ގާދިރު ކޮޅަށް ތެދުވެ ބައްލަވާ. ލައްބަ. މައްޗަށް ކުރެވިފައިވާ ދައުވާއަކީ ޞަރީޙަ ބަހުން މުބީނާގެ ބޮލުގައި ޒިނޭގެ ތުހުމަތު އެޅުވުން. ގާދިރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މުބީނާ ޒިނޭކުރިކަން ސާބިތުކޮށްދިނުމަށް ފިރިހެނުންގެ ހެކިބަސް ހުށަހެޅުމަށް. އިއްޒަތްތެރި ގާޒީ، އަޅުގަނޑަކަށް ނެތް ހެކިން ދެއްކޭކަށް. ގާދިރަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އެފަދަ ބަހެއް މުބީނާގެ ބޮލުގަ އެޅުވިންތޯ؟ ލައްބަ އިއްޒަތްތެރި ގާޒީ، އަޅުގަނޑު އެޅުވިން. އާދެ، ލައްބަ އިއްޒަތްތެރި ގާޒީ. ބަކުރާ ހުސެން މިފަދަ ބަހެއް އޭނާ ބުނިންތަ؟ އަޅުގަނޑުމެން އެފަދަ ބަހެއް ނުބުނަން. އަޅުގަނޑު ނުބުނަން އެފަދަ ބަހެއް. އަޅުގަނޑު ތިބިން އެދެމީހުން ބުނިތާ. ޢަބްދުﷲ ގާސިމްގެ ދަރި މުބީނާ ގާސިމްގެ ބޮލުގައި ގަޒުފްގެ ތުހުމަތު އެޅުވި ކަމަށް ހުށަހެޅިފައިވާ މައްސަލައިގެ ޙުކުމް އިއްވުމަށް. ގާދިރު ކޮޅަށް ތެދުވެވަޑައިގަންނަވާ. ޢިއްފަތްތެރި އަންހެން ކުއްޖެއްގެ ބޮލުގައި ޒިނޭގެ ތުހުމަތު ޞަރީޙަ ބަހުން އަޅުވައި ޒިނޭކުރި ކަމަށް ހަތަރު ހެކިން ނުދެއްކި، ގާދިރުގެ އަމިއްލަ ބަހުން ގަޒުފް ކުރި ކަމަށް އިއުތިރާފްވެފައި ވާތީވެ، ގާދިރުގެ ގައިގަ 80 އެތިފަހަރު ޖެހުމަށް ޙުކުމް އިއްވަން. ޒުބޭރު ކޮޅަށް ތެދުވެވަޑައިގަންނަވާ. ޢިއްފަތްތެރި އަންހެން ކުއްޖެއްގެ ބޮލުގައި ޒިނޭގެ ތުހުމަތު ވަށްބަހުން އަޅުވައި ޒިނޭކުރި ކަމަށް ހަތަރު ހެކިން ނުދެއްކި، ޒުބޭރު އަމިއްލަ ބަހުން ގަޒުފް ކުރި ކަމަށް އިއުތިރާފްވެފައިވާތީވެ، ޒުބޭރުގެ ގައިގައި 80 އެތިފަހަރު ޖެހުމަށް ޙުކުމް އިއްވަން. މިއަދުގެ ޝަރީޢަތުގެ މި މަޖިލީސް ނިންމާލީ.